거 맞아? 그래서 한번 잠수해서 한번 가자고. 되는 것도 안 되는 건데. 아, 그냥 앉았다 일어나. 앉았다. 뱀? 아니 이거 음악 포인트인데? 아까 야 누가 막 됐어 라면 한 번 이렇게. 난 꼬들 지금. 나도 꼬들. 지금 너무 꼬들인데? 그래. 좀 더 끌어. 그래. 아 기다려. 아, 이렇게 진짜. 꼬들. 까봐. 아 이빨만. 됐다? 먹어도 되겠다 이제. 그럼 그때까지. 괜찮을 일날 그럼 다음 달에 준다는 거야. 그때까지 그래. 사업자도 못 내니. 그렇지. 원주 쪽에다 비상조사 내. 너가 할 곳에 비상주부터 구해야 사업자를 할 곳에다가 하라고. 응? 저기 진짜 아니야? 기다려. 하나, 둘, 셋. 미안, 몰랐어. 라면이 생각보다 유통기한이 짧냐? 그렇지. 준아 저거 이거 들어봐. 아니야 내가 잘 부어줄게. 아이, 내가 진짜 잘 붓는다고. 안 돼. 그거 하나 줘봐. 내 거 들고만 있어줘봐. 줬어, 지금까지 줬어. 나도 한번. 이거 통제하지? 이거면 돼. 비주얼이 너무 안 좋은데? 개박 같아? 아
안에 물이 들어간 거 아니야? 맞지? 네. 밑에. 이거 안 가진 거야? 어떻게? 이거 케이스 아니야? 케이스야. 그냥 이 안에 물이 지금 들어가 있구나 이렇게. 그러네. 그러니까 이거 여기 여기에 물이 들어가 있네 여기에. 네. 괜찮겠어? 뭐 이래 보여도 먹으면 무조건 맛있을 그거 아닌가? 좋은가 보네. 이게 굉장히 일이구나. 뽀뽀 안 된다고 주문을 너무 볼 수 있어. 근처에 있어.